హలో పిల్లనిరే సాయమినిరే మన సండే స్కూల్కి టైం అత్త కదా వాసి కుద్దికి అంజనీరు కదా సరే మనడి చిన్న ప్రార్థన తుంగి మొదలవాడుకడి నేను నన్న వేరే ప్రదేశం వినను ఈ స్థలత నుంచే నన్ను మీకు ఏసై మాటకి ఎత్తడానికి సిద్ధపరచుమినాను సరేనా చిన్న ప్రార్థన తుంగి మనడు మన సండే స్కూల్ ప్రోగ్రాం తిని మొదలవాడుకుండకడి ప్రార్థన పరిశుద్ధ మత తండ్రి నీకు వందనాకు దండకు ఆటరమినమయ్యా ఈ సమయతే నా ప్రభా మా సండే స్కూల్ మమ్మ నా ప్రభ మొదలు వాటుకుండడానికి మాకిత్త యొక్క సమయాతిని పేసి నీకు దండకు వాటరమినం అయ్యా నాయన మమ్మ బెగ్గ మతకను కూడా నా ప్రభా నిన్ను స్తుతిసని మంచి అవకాశతిని మాకిత్తందుకు స్తోత్రకయ్యా ఈ సమయత నీ మాట నేర్చుకుని జరమండంగా నీ జ్ఞానంతో నింపి అయ్యా మమ్మ వెస్టెడ్కి నీ అవుట పెరచడానికి సహాయము దయతో నీ కథనానికి నాకు నీ జ్ఞాన తినేసి గుర్తాసుకుండని జ్ఞానం పిల్లలందరికీ దయతం తినింజరే ఏసుని పెదట తలపునాను దేవా ఆమెన్ ఆమెన్ హాయ్ పిల్లనిరే సాయమినిరు కదా ఇద్దో నేడు మనడి ఏసై అన్నమాట నేర్చుకుండకడి సరేనా మనడి బెగ్గ మతకను కూడా ఏసయ్యలు అందరితో తిరుగుతాం ఏసయ్యలు ఒక మాటకి ఎత్తాయా బాతిత్కు ఇవ్వురు మువ్వురు ಬೆಗ್ಗ ಕುದ್ದು ಮಂತರೋ ಅಗ್ಗ ಬೆగ్గತ್కి ఊరు మూరు కలి దేవుటిని ఆరాధిస్తారో అగ్గ నన్న మంతాను ఇంజరకి ఎత్తా అయ్యా మీకు అర్థం అవసరమైంది కదా సరే ఈ యొక్క మాట నన్న తీరేనస్కే మీరు చక్క క్యాంజనానికి మీ యొక్క ఈ కార్యక్రమ తగ్గ మంచి కుద్దటి మీ జతగాకిని కూడా తీస్తారటి సరేనా సరే నేను నన్న మొదటిగా ఒక పాట పాడితాను ఆ పాట నేర్చుకుంటపై మనడు వ్యాసుడు క్యాన్స్కాడి నేను మంచి వ్యాసుడు తినమాడి క్యాన్స్కాడి సరేనా అందరు సిద్ధంగా వినరు కదా పాట మీరు ఒకవేళ మీకు తెలియకపో నెక్స్ట్కు మీకు ఈ సండే స్కూల్ నన్న కెత్తని పదాకన్నీ కూడా మీరు రాసుకుంటూ గుర్తుమంటే అసలు మీరు పాడొచ్చు మీతో పాటు మీ జతగాకి కూడా మీరు నేర్పించవచ్చు సరేనా సరే నా పాట పాడుతాను క్యాన్సటి సైనుకులం హాయ్ సైనుకులం యేసుని సైనుకులం సైనుకులం హాయ్ సైనుకులం యేసుని సైనుకులం ధైర్యముతో పోరాడే సిలువా సైనుకులం ధైర్యముతో పోరాడే సిలువా సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం ధైర్యముతో పోరాడే సిలువా ధైర్యముతో పోరాడే సిలువా సైనుకులం ద్వేషము కాదండి ప్రేమ చూపేదం మోసము కాదండి మేలు చేసేదం ద్వేషము కాదండి ప్రేమ చూపేదం మోసము కాదండి మేలు చేసేదం సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం ధైర్యముతో సిలువా సైనుకులం ధైర్యముతో పోరాడే సిలువా సైనుకులం ఆమేన్ పిల్లనిరే క్యాన్స్కత్తే పాట సామిందే పాట మనడి చక్కగా గుర్తాసుకోవాలి సరేనా మనడి ధైర్యంతో ఏసయ్యను గురించి పోరాడని ఏసయ్యని సైనిర్కినరు సరేనా సరే మనతో ఏసయ్యలు మంచి వ్యాసడి ద్వారా తిరేనానికి సిద్ధంగా మీనం మనడి క్యాన్స్కడి ఒక నాటనే విమల ఇందని ఒక పేకిడి మిందలే క్యాన్సర్ కాస్తుంది కదా పిల్లనిరే
మీరందరూ కూడా మంచిగా వాసనిరి ఈ యొక్క వ్యాసుడి పాట అన్ని నేర్చుకుని మీరు కాబట్టి మీరందరూ ఏసయ్యకి చాలా ఇష్టం అన్నమాట. సరే ఇదో ನನಕೆತ್ತನಿ ವ್ಯಾಸೋಡಿ మీరు గుర్తాసుకున్నట్టు ఒర నాటనే విమల ఇందనోర పేకిడి మిందలే ఆ పేకిడికి మంచిగా నరక బాత్తం తిత్తుకు ఉంజి తెత్తపై నరక పడతపై దానికి బాగా కోపం వత్తలే బెస్కే సారీ ఎరువెటెత్తు అది తెత్తస్కే బాగా కోపంగా తెత్తలే ఇంకొకటి బాధితుకు అది ఎరువుకే ఆ కోపంగా తేదటం ఇంకా ఓ రయ్యన్ పొర కోపర్సరు మత్తలే అలా కోపర్సరు మత్తస్ కదా ఆ కోపంతో తేది ఒరి యవన గత్తలే అయ్యా మనకి కూడా అయ్యలు యవ్వలం అంటారయ్యా ఒరొకసారి మనడి కోపర్సరు మంత్రి అలా కోపరకూడదు ఈ పీకిరి కూడా కోపంగా ಅದು చికాకు పరసరే ఒరి యవ్వన గత్తలే ఒరి యవ వంట గదితಗ వంట ತುಂಗ ಅಸ್ಕೆ ಅತ್ತಪೈ ಆಗ ಬಾತ್ತುಂಗ್ ತಿತ್ಕು ಕೋಪಂಗಂಜಿ ಯವ ನರಗಂತ ನಿಮ್ಮ ಮಂచి ಉಸ್ತಿನೇ ಇಂಜರೆ ತಲುಪ್ತಲೆ ఒరే అవ్వకి ఎత్తలుగా పాపం బాధతోటే ఆలకే దానాకి ఓడతలే ఒరే అవ్వ ఊడి కణిక్కి నీరు కార్స్తలే కణిక్కినే ఏరు కాస్తపై ఒరే అవ్వంతో ఈ పీకిడికి ఎత్తలే యవా నీకు ನಿಮ್ಮ ಬೇಲ ಮಿನಿನಿ ಯವ ಇಚ್ಚ ಓಪಿಕತೋಟೆ ನಿಮ್ಮ ಬೇಲ ಮಿನಿನಿ నరక అయ్యాలు బాగా ఉణిజివాసి గట్టిగా క్యాయోరే మైసూరు మొత్తం కదా ఇచ్చో ఇబ్బంది పెట్టరు మొత్తం కదా ನಿಮ್ಮ ಬೇಲ ಓಪಿಕ పేదగలుగుತೀನಿ యవ ಬೇಲ ನಿಮ್ಮ అయ్యని సెమిసగలుగుತೀನಿ ఇంజరే ఒరి యవ్వని ఈ చిన్న పేకిడి తలుపుతలే విమలైందని పేకిడి అస్కే ఒరి యవ్వ ఒర మాటకెత్తలే పిల్లనిరే బాతకెత్తో తెలుసా ఒరి ఎవ్వరు మాటకెత్తలే బాతకెత్తిత్కు ఇద్దో విమల నన్న ఏసయ్యని తెలుసుకున్నకు మున్నే మీ అయ్యలిలా తుంగనస్కే నన్ను అస్సలు సెమీసాలకు మందందాని చాలా ఓని చిరాకు పరదందాని కానీ ఏసయ్యని నమ్ముకుట్టపై ఏసయ్యలు నా కొరటి నేర్పిస్తాం సెమీసవాలే నీ ముత్తు పని నిమ్మ సెమీసవాలే ఇంజర ఏసయ్యలు నాకు కెత్తాం కాబట్టి ಅದು కష్ట మతకను కూడా నన్న దాన్ని నేర్చుకుంటాను ఏసయ్యలు నాకు నేర్పిస్తా ఏసయ్యలు నాకు నేర్పిస్తా ఈ క్షమాతిని నన్న నేర్చుకుంటాను బేల నేర్చుకుంటాను తెలుసా అది చాలా కష్టము కానీ ఒరొర రోజు దానికోసం నన్న ప్రార్థన తుంగరమత్తను ఇంజరకెత్తలే ಉಡಟಿ ಪಿಲ್ಲನಿರ ಒರಿಯವಾಳ ಕೆಚ್ಚೋರೆ ಅದು ಉಳ್ಳಿಗಡ್ಡ ಕೋಸರ ಮತ್ತಗನೆ ಆ ಉಳ್ಳಿಗಡ್ಡ ತಿನ್ನಿ ಊಪಿಸೋರೆ ಆ పేకిడికి అర్థమాదన కెప్తలే బేల ఇతుకు ఇద్దో విమల ఈ కూడా ఈ ఉల్లిగడ్డ పొర నన్న ఒరొర పొర ఈ పొర తిని తీసరు మత్తకనే మొత్తం ఉల్లిగడ్డ పొర కన్ని తీస్తపై ఈ ఉల్లిగడ్డ మనకుండా ఆశ ఫస్ట్ ఉల్లిగడ్డకు మత్తే ఆ ఉల్లిగడ్డ పొర అన్ని తీసిపాదంతపై పూర్తిగా అద్దు మాయమత్తే ఇల్లే మందకుండా మత్తే ఇతుకు అలాగే మనడు కూడా ఏసయ్య నగర నుంచి క్షమాగుణము నన్ను నేర్చుకున్నానికి రోజు నన్ను ప్రార్థన తుంగరు మత్తను అది ఒకవేళ బాధ కన్నా ఉల్లిగడ్డ కోసరం మనకి ఏడుపు వాసరం అంతాయా అలా మొత్తము తీసిపాదంపై అసలు ఉల్లిగడ్డ పూర్తిగా ಈಗ ಆಗ ಮನ್ನಕೊಂಡమంತಾಯ అలాగా నా జీవితత కూడా ಅದು కష్ట మతకను కూడా ఏసయ్య దగ్గర నుంచి నన్న రోజు ప్రార్థన తుంగి నన్ను పూర్తిగా నా నుంచి ఏసయ్యనికి ఇష్టమిల్లో ఆ యొక్క క్షమాగుణ తిని చిరాకు పద్ధతి వాటన్నిటిని ఏసయ్యని ద్వారా నన్ను వాటిని నా హృదయత నుంచి తీసిపాదంగా గలగతను ఇంజరకెత్తలే ఒకసారి మనడి కూడా మన అయ్యవులు మనల్ని చిరాకు పడతస్కే లేకపోతే వేరే వారు మనని బతనకెత్తస్కే ఒరిని సెమీసాలకుండా మందగలుగుతాడు కానీ ఏసయ్యని నమ్ముకుంట మనడు మన ఏసయ్యలు సెమీసని ఏసయ్యలు కనుక ఆ ఏసయ్యని రూపం ఆ ఏసయ్యని లక్షణము ఓని పిల్ల అత్త మనవుట కూడా మందవాలి విమలకి ఎవ్వ కూడా అదే నేర్చుకుంచి ఓ రయ్యను పొర సిరాకు పడకుండా సెమీసగల ఇద్దో ఏసైని పిల్ల అత్త మనడు కూడా దాన్ని నేర్చుకుండవాలి అయ్యా ఒరసారి మనని సెమీసార్లు కూడా మత్తుకు ఏ సైట్ మన తలపొర మందవాలి అలా తలుపుకు వారకు పేదొచ్చు
పేదొచ్చు మనది ఆ యొక్క క్షమించాలని గుణం మనదంటే మతుకు దాన్ని తీసిపాదనకి అయా కానీ చివరికి పూర్తిగా దాని నుంచి మన గెలుపు పొందుతాడు పూర్తిగా ఆ యొక్క సిరాకు పరదన గుణం మన నుంచి యేసయ్యన ద్వారా మన తీసిపాదగలుగుతాడు ఒకటి విమలకారి ఎవ్వ కూడా యేసయ్యను తెలుసుకుంటపై చిన్న చిన్న యేసయ్యని మంచి క్షమాగుణతిని దానవుటే నేర్చుకుంటే పిల్లనిరే మీరు కూడా క్యాంజనీరు కదా మండి ఒకవేళ మన జతగాకు మన పొర సిరాకు పరకన మన జతగాకు మనని బర్నెత్తుకన కూడా మండి ఊరిని క్షమిసవాలే భార్యకు మన తప్పే అత్త యేసయ్యలు కూడా క్షమిసని దేవుండు అలాగే మనందరి పాపకు క్షమిస్తాం యేసయ్యలు అలాగే మనడు కూడా ఈ వేరే వారిని క్షమిసవాలి చెడ్డగు నాకు వాటిని పూర్తిగా తీసిపాదం వల్ల దానికి టైం పేదితే చాలా సమయం పేదితాయ ఆ సమయం తస్కేమండి ఏసే రోజు ప్రార్థన తుంగరే ఒరొర దాని చెడ్డ పనుకు తుంగని ఆ యొక్క మన మనసుని మందని చెడ్డ గుణాకన్నీ కూడా ఒరొరటి మన నుంచి తీసిపాదంగవాలి అస్కే పూర్తిగా యేసయ్యనికి ఇష్టమత్త పిల్ల అయినా మనడు మందగలుగుతాడు అయ్యా మీకు మంచి అర్థమాదాలు ఎత్తుకోర విషయంకి అయితను ఇంక మన ఫోన్కి డబ్బు కాసేస్తా అనుకోను మళ్ళీ వేరే వారితో తీరే వాళ్ళకు మళ్ళీ మన బాగా తుంగవాలి మన ఫోన్కి డబ్బుకు రీఛార్జ్ తుంగుకుండవాలి అయ్యా అస్కే మనడు వేరే వారితో తిరగగలుగుతాడు అలాగే మన జీవితత్తు కూడా యేసయ్యని ప్రేమిసని గుణము శమిసని గుణము మంచిగా తిరియని గుణము మనకి కావలెతుకు యేసయ్య నగర్ నుంచి మనడు అవద్దు రీఛార్జ్ లాగా మనకి తచ్చుకుండవాలి యేసయ్యని తలపవాలి అస్కే వాటన్నిటిని మనడి యేసయ్యనికి ఇష్టమిలో చెడ్డ గుణాకి నుంచి మనడి జయించగలుగుతాడు బేల పిల్లనిరా యేసయ్యని సహాయముతో అద్దు మనడి తుంగగలుగుతాడు కాబట్టి మన ఫోన్కి మన సెల్ ఫోన్కి మనడి డబ్బుకు ఆసక్తస్కల్లా బేల రీఛార్జ్ తుంగుకుంటాడో మనకు కూడా వేరే వారిని శమిసవాలి వేరే మనకి బతన జరగతస్కే ఊరికి బతన తుంగవాలి తస్కే మన యేసయ్యని ప్రేమ గుణాతిని శమిసని గుణాతిని మంచి గుణాకు అన్ని కూడా మన అవుట మనడి రీఛార్జ్ లాగా తుంగుకుండవాలి అస్కే మనడి పూర్తిగా యేసయ్య రూపతే మారగలుగుతాడు యేసయ్యని లక్షణ కన్ని మన అవుటే కనపదిత అస్కే మన అవుటే అందరూ యేసయ్యను ఉడితారు బా బెచ్చ మంచిదయ్యా అలా మత్తుకు యేసయ్యనికి చాలా ఇష్టం మరి పిల్లనిరా మీరు కూడా విమల కూడా ఒక యవ్వనగ నుంచి ఆ యొక్క విషయాకన్నీ నేర్చుకుంటారు కూడా ఒక దానికి నేర్పిస్తే ఇద్దో మండి ఇలా సేమిసవాలి మన అస్కే ఒక యవ్వ ఆ విమలకి నేర్పిస్తపై ఆ విమల నిన్ను ఒక ఎవరు కలిసి ఓ రయ్యను గురించి రోజు ప్రార్థన తుంగుతారలే రోజు ఊరు ప్రార్థన తుంగతపై రయ్యలు కూడా మారుతుండాలి ఒకటి మనడి అలా ప్రతి దాంట్లో కూడా యేసయ్యని మంచి గుణాకు మన అవుటే కావాలికు రోజు వాటిని జయించడానికి యేసయ్యంతో గడపవాలి మన తుంగుకుండవాలి ప్రార్థన తుంగుకుండవాలి బైబిల్ చదువుకుండవాలి ఇలాంటి ప్రోగ్రాంకు కెత్తనస్క మనకి క్యాంజరం అందవాలి ఇవన్నీ కూడా మన అవుటే మనకి బెచ్చో యేసయ్యన అవుటే పెరచడానికి ఇలాంటి కార్యక్రమాలకు మనకు ఉపయోగ పిల్లనిరే మరి నేడు కూడా మన యేసయ్యని గుణాకు అన్ని కూడా మన అవుట కనపడదలుకు మరి ప్రతిరోజు ఒకవేళ మీకు తొందరగా మార్పు మీలో కనపడకపోవచ్చు కానీ అవి వారాకత్తు కన్నా నెలాకత్తు కన్నా సంవత్సరాకత్తు కన్నా కూడా అవు మనడి యేసయ్యన అవుటే మనడి అవన్నిటిని పొందగలుగుతాడు యేసయ్యనితోనే వీటిని మనని జయించగలుగుతాడు సరేనా కాబట్టి ఇదో విమలంతిస్తే మనడు కూడా నేర్చుకున్న కాడ యేసయ్యనికి ఇష్టమత్త పిల్లంతిస్తే మనడి మందకాడ మరి కంఠస్థ వాక్యం నేర్పిస్తాను నేర్చుకుంటారు కదా సరే ఎఫెసీ 4వ అధ్యాయము 31వ వచనము కంఠస్థ వాక్యం నేర్చుకున్నట్టు పిల్లనిరే కంఠస్థ వాక్యము ఎఫెసీ రాష్ట్ర పత్రిక 4వ అధ్యాయము 31వ వచనం మీ బైబిల్ మత్కు తెరచాటి
ఎఫెసీకు 4వ అధ్యాయం 31 చదివితాను, మీరు క్యాన్జటి. అతుకు ప్రతి చెడ్డ మాట, ఆవేశం, కోపం, చెడ్డ గుణం, దూషణ మాట, ఇంకా వేరే చెడ్డ పనుంగు మీ అవుట మందకుండా వీటన్నిటిని బా ఏసైన మాట మంచిగా మనకి నేర్పిస్తారు. మీన బాధ విడిసిద వల్లలే ప్రతి చెడ్డ మాట, ఆవేశం, కోపం, చెడ్డ గుణం, దూషణ మాట, ఇంకా వేరే చెడ్డ పను వీటన్నిటిని విడిసిముటు ఇంజి ఏసయ్యన మాట మనకి నేర్పిస్తుంది. ఇద్దో విమల కూడా ఓ యవ్వనగా నేర్చుకుంది ఆ కోప పద్ధతము, లేకపోతే చెడ్డ మాట తిరేయటం, వీటన్నిటిని కూడా విడిసేసి ఓ రయ్యని కోసం ఓ యవ్వనతో కలి ప్రార్థన తుంక్తలే. ఇద్దో ఒకవేళ మీరు బతకు జయించాలో కంజరు మత్తుకు ఇద్దో నేండే ఏసైలు మీతో తిరేను వాటిని ప్రార్థన ద్వారా అయ్యా నన్ను వేరే వారిని శమిస్తాలో కాసునను నాకు సహాయం దైతుంగా ఏసయ్య ఇంజ నిమ్మ రోజు ప్రార్థనతుంగా ఏసయ్య నన్ను చెడ్డ మాటను తిరగకుండా మందవాలేసయ్య నాకు నిమ్మ సహాయం తుంగించి రోజు ప్రార్థనతుంగా అలా తుంగుతుకు ఏసయ్యలు నీకు కూడా విమలంతిస్తే మంచి గుణ లక్షణకు ఈతం అసలు నిమ్మ ఏసయ్యని రూపతే మారి ఇస్తే మంతిని ఏసయ్యన్ లాగా బ్రతకగలిగితిని. సరేనా పిల్లనిరే, మరి నేర్చుకుంటు కదా మరి నేర్చుకుంటే ఈ విషయాకు బెస్కెడ్కి అందువల్ల మనండి మీకు ఫస్ట్ ఒక పాట నేర్పిస్తానయ్యా. ఫస్ట్ ఒక పాట నేర్పిస్తాను. ఆ పాటతో కూడా అర్థమైంది అయ్యా. నేను మళ్ళొకసారి చివరిగా ఆ పాట పాడితాను. క్యాంజటి పిల్లనిరే మినిరే క్యాంజర మినిరే మీకు క్యాన్స్ కాస్తుంది కదా. సరే విమలని తీస్తే మీరు కూడా ఏసయ్యను మంచి గుణాకు మీ అవుట్కు వాదవలెత్తుకు ప్రతిరోజు ఏసయ్యనగా తలపాటి ఫోన్కి రీఛార్జ్ తుంగుతాటు మీ హృదయతే ఏసయ్య నాకు ఇది దైతుంగా ఇలాంటి మంచి గుణం నాకు ఈ ముంజర ఏసయ్యనగా తలిపి తీసుకున్నట్టు రీఛార్జ్ తుంకున్నట్టు ఏసయ్య గన నుంచి. సరేనా? సరే పిల్లనిరా, నన్ను మళ్ళొకసారి ఈ పాట తిని పాడుతాను. మీరు కేంజటి నేర్చుకున్నట్టు మనకు ద్వేషము లాంటివి, మోసము లాంటివి మనకు మన్నకుండా మందవాలి మన ఏసైన పిల్లం కనుక అదే పాట తిన్నాను మీకు నేర్పిస్తాను. సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం, సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం, ధైర్యముతో పోరాడే సిలువా సైనుకులం, ధైర్యముతో పోరాడే సిలువా సైనుకులం, సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం, ద్వేషము కాదండి ప్రేమ చూపేదం, మోసము కాదండి మేలు చేసేదం, ద్వేషము కాదండి ప్రేమ చూపేదం, మోసము కాదండి మేలు చేసేదం, సైనుకులం హోయ్ సైనుకులం యేసుని సైనుకులం, ధైర్యముతో పోరాడే సిలువా సైనుకులం. పిల్లనిరే నెక్స్ట్ కదా ఈ పాట. సరే మీరు కూడా విమలంతిస్తే మంచిగా ఏసైనవుటే పెరసటి. సరేనా? ప్రతిరోజు మీ అయ్యలతో కలిసి ప్రార్థన తుంకున్నట్టు ప్రతి విషయత మీకు బెదన విషయత చెడ్డ గుణం జయించాలో కతుకు ఏసైని తలపటి నీ నుంచి నా నుంచి తీసివాట ఏసైన తలపుకు ఏసైలు తీసివాడతామనండి ఏసైని మంచి గుణకు మన అవటమంతా. సరేనా పిల్లలు గుర్తాసుకుంటారు కదా. సరే మీకు ఈ విమలన కథ మీకు నెక్స్ట్కు మీరు మంచిగా గుర్తాసుకుని మీ జతగా కెరటి ఈ పాట కూడా ఈ కథ ఈ కంఠస్థ వాక్యం ఈ ప్రోగ్రామ్ మీకు నెక్స్ట్కు షేర్ తుంగటి లైక్ తుంగటి మరలా ఇదేటయాతే ఇదే మళ్ళా వారాతే మనడి మంచి కథతోటే మీ మున్నడికి వేతను అస్కర్ వరకు ననమంతాను. బాయ్, జాగ్రత్త.